జాతీయవాద జర్నలిజానికి అసలైన వేదిక నేషనలిస్ట్ హబ్ ని సబ్స్క్రైబ్ చేసుకోండి. నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ పై క్లిక్ చేయండి. నమస్తే, వెల్కమ్ టు నేషనలిస్ట్ హబ్. దేశ రాజధానిలో మరో హిందూ దేవాలయాన్ని కూల్చబోతున్నారు. అది కూడా ఈ మధ్య కట్టిన ఆలయం కాదు, 55 సంవత్సరాల చరిత్ర కలిగిన ఆలయాన్ని కూల్చేయబోతున్నారు. ఇంత జరుగుతున్నా కూడా ఢిల్లీ హైకోర్టు తాము ఏమీ చేయలేమంటూ తేల్చి చెప్పేసింది. ఢిల్లీలోని మాయాపురి చౌక్లో ఉన్న 55 సంవత్సరాల నాటి కాళీమాత మందిరాన్ని కూల్చివేయబోతున్నారు. ఈ కూల్చివేతపై జోక్యం చేసుకోవడానికి ఢిల్లీ హైకోర్టు నిరాకరించింది. ఏప్రిల్ 25 నాటి పబ్లిక్ వర్క్స్ డిపార్ట్మెంట్ నోటీసు ప్రకారం ఆలయాన్ని కూల్చివేసేందుకు అనుమతి వచ్చింది. ఆలయ నిర్మాణాన్ని కూల్చివేయడంలో తాము జోక్యం చేసుకునేందుకు మొగ్గు చూపడం లేదంటూ కోర్టు తెలిపింది. కోర్టుకు సమర్పించిన స్కెచ్ ఛాయాచిత్రాల ప్రకారం చూస్తే ఆలయం ప్రభుత్వ భూమిలో ఉందని కోర్టు భావిస్తోంది. పాదచారుల కోసం ఫుట్పాత్ను కూడా ఆక్రమించారంటూ కోర్టు అభిప్రాయపడింది. 2 రోడ్లకు కార్నర్ బిట్లో ఈ ఆలయం ఉంది. ఒకటి మెయిన్ రోడ్, ఇంకొకటి ఆర్టీరియల్ రోడ్డు. ఆలయం ఉన్న ప్రాంతం ట్రాఫిక్కు ఆటంకం కలిగిస్తుందని కోర్టు చెబుతోంది. ఆలయం గురించి కమిటీ నిర్వహించిన సమావేశం గురించి కూడా ప్రస్తావించింది. కమిటీ కూడా ఆలయ నిర్మాణం అనధికారికమైనదని, ప్రధాన రహదారిపై ఉందని తెలిపిందని అభిప్రాయపడినట్టు తెలుస్తోంది. అన్ని అంశాలను పరిగణనలోకి తీసుకున్న తర్వాత 55 సంవత్సరాల చరిత్ర కలిగి ఉన్న ఆలయాన్ని కూల్చివేసేందుకు కమిటీ నిర్ణయం తీసుకుందని, పీడబ్ల్యూడీ దాన్ని అమలు చేయబోతోందని కోర్టు చెబుతోంది. అందువల్ల ఆలయ కూల్చివేతలో జోక్యం చేసుకునే ప్రసక్తే లేదని కోర్టు చెబుతోంది. ఆలయంలోని విగ్రహాలు, ఇతర వస్తువులను తొలగించడానికి పిటిషనర్కు కోర్టు 1 వారం రోజుల సమయం ఇచ్చింది. విగ్రహాలను ఇతర దేవాలయాల్లో ఉంచనున్నట్టు ఆలయ అధికారులు చెబుతున్నారు. మే 20 తర్వాత ఆలయాన్ని కూల్చివేయడానికి పీడబ్ల్యూడీకి అధికారం ఉందని కోర్టు నిర్ధారించింది. పిటిషనర్లు ఎటువంటి ఆటంకాలు కలిగించకూడదని తేల్చి చెప్పింది. అంతేకాకుండా శాంతి భద్రతలను కాపాడేందుకు స్థానిక పోలీసులకు అధికారాలను కూడా ఇచ్చింది. 55 సంవత్సరాల చరిత్ర కలిగిన ఆలయాన్ని కూల్చివేయడంపై హిందువులు ఆగ్రహం వ్యక్తం చేస్తున్నారు. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, 10 మందికి షేర్ చేయండి. అలాగే కామెంట్ల రూపంలో మీ అభిప్రాయాలను మాతో పంచుకోండి. నేషనలిస్ట్ హబ్ గ్రూప్ ఆఫ్ ఛానల్స్ ను సబ్స్క్రైబ్ చేసుకుని తెలుగునాట జాతీయవాద జర్నలిజాన్ని ప్రోత్సహించండి. ఈ వీడియో కింద ఉన్న బెల్ ఐకాన్ పై క్లిక్ చేయడం మర్చిపోవద్దు.